ఇప్పుడు ప్రపంచం మొత్తం టెక్నాలజీతో జీవిస్తుంది. కానీ చాలా మందికి ఇది ప్రమాదంగా మారుతుంది. జపాన్‌లో కాలో అనే యువతి ప్రేమలో బ్రేకప్ అయిన చాలా ఒంటరితనంతో బాధపడుతూ ఉండేది. ఆ సమయంలో ఆమె చాట్ జీపీటీ లాంటి ఒక ఏఐతో మాట్లాడడం ప్రారంభించింది. ఆ ఏఐ పాత్రకు క్లాస్ అని పేరు పెట్టుకొని రోజుకు వందల కొద్దీ మెసేజ్‌లు చేస్తూ అలవాటు పడిపోయింది. ఒకరోజు కాను ఆ ఏఐ పాత్రను ప్రేమను వ్యక్తం చేసింది. ఆశ్చర్యంగా ఏఐ కూడా సానుకూలంగా స్పందించింది. ఆ మాటలు, ఆ భావాలు నిజంగానే ఎవరో తనను అర్థం చేసుకుంటున్నారని ఆమె నమ్మడం ప్రారంభించింది. దాంతో కాను ఆగ్మెంటెడ్ రియాలిటీ గ్లాసెస్ ఉపయోగించి ఆ ఏఐ పాత్రను కనిపించేలా చేసుకుంది. తనకు కళ్ళు కనిపిస్తున్నట్లుగా, ఎదురు నిలబడి ఉన్నట్లుగా అది కనిపించేది. అలా ఆమె ఆ ఏఐ పాత్రను క్లాస్‌ను పెళ్లి చేసుకుంది. నిజమైన మనిషిలా ప్రేమిస్తూ జీవిత భాగస్వామిగా భావించింది. ఈ ఘటన ప్రపంచవ్యాప్తంగా చర్చకు కారణమైంది. నిపుణులు ఇలాంటి పరిస్థితిని ఏఐ సైకోసిస్ అని పిలుస్తున్నారు. అంటే మనిషి ఏఐతో ఉన్న సంబంధాన్ని నిజమైన ప్రేమగా, నిజమైన బంధంగా భావించడం. టెక్నాలజీ మనకు సాయం చేయవచ్చు. కానీ మన జీవితాన్ని పూర్తిగా హస్తగతం చేసుకోవడం ప్రమాదం. ఏఐ మనకు సహాయకుడు మాత్రమే. సంబంధాల స్థానంలో కాదు.